তে আতা খালো তালি না বাজে, দিয়াতে বাজেরতা। আজি তেই গর্ব ভগতপুরে আয়োজন করেরতা মোর বহুত। কিন্তু তেইরও আজিকার সভায় ধন্যবাদ। বারো প্রতিমা তেইও ধন্যবাদ। লগে লগে না দেওয়া তে কি আনতে করানি? পুঁজি বেলায় তেইও। ঠিক। মিতে পয়লা মোর লেকচারহান সম্বোধন করতে গোপীরা ধরেতে পাহুরেছু কাদা না তাই এতে লুকা পড়েছে গানে না দেখিয়া। গুরু গোপীনাথ সিংহ। মি পয়লা সম্বোধন করতে খানি পাহুরেছু, এবার নিংসিংহে মাতুরি জানতে তাতে কাদাচ্ছে পয়লা তো তারে না দেখে বললু তা না। ইয়াম কাদা থাইলে বাতির তল অন্ধকার। ইয়াম কাদা থাইলে না দেখতে। হ্যাঁ। গুরু গোপীনাথ সিংহ। আকখুরুম বইলু, আকখুরুম উঠলু। তাও মি বেগ বসি বুজন গিরিগিথানি মোর গুরু, হাব্বি গুরুর স্থানে আহিতা, মোর, আমার অজা অধিরঞ্জন সিংহ গিরক, তারপরে ইয়ামু, তারপরে দাদাও বসে, সভাপতি গিথানক মি তারে হাব্বিরে মি ভক্তিঘাত করুরি, বে মোর পিনি বসে অঞ্জুদি, হাব্বিরে মি করুরি মি। মোরে দিখুরুম বাই উঠইলা, দিখুরুম বইলা, তাও যদি আমি হারপাসু আর আমি মাতুরিতা। যদি গুরুগর জামদান দিল মানে গুরুগর আশীর্বাদ থাকবা। এই আশীর্বাদে আমি মি পাউরি মানে মোর ভাগ্য আলো মানে, যাই হোক। তারপরে বিজয়ার সম্বন্ধে মি চুটিয়া মাতানি মনারইতে, নিয়াম পারা হিনর দুঃখর হাদিতে চেষ্টা আনতে নিরন্তর চালিয়া গেছেগা, জিরিগা, আমি তো তেরে দিয়া খাংলাই আছু। বলে তেরা মি বিচারত পাস করে বই আছু, কিন্তু কিত্তাও করে দাঁড়াইছু। ঠন ঠন গো পালাইয়া করে বই আছু, হ্যাঁ। যাই হোক, তেই বহুততা করলে নিরিগা, তের যে ইচ্ছা শক্তি, মহান শক্তি, তের ইচ্ছা শক্তির দ্বারা তেই বহুততা করে নিরিগা। ওহানর কা তেরে মি ধন্যবাদ জানাউরি বারো তেই, তেরে ভগবানে আরো আগে নেকগা, তের এ চেষ্টা তেই কোনোদিন হার না মানক, তেই সব সময় এ চেষ্টা আলো আগে যাকগা, তের শৌ তিনগো যজ্ঞর গোড়া দেখি পাকড়িয়া বলে জানাত লাগেছি, তেইও পিঠে পিঠে ধরেছে। তেই এলালো ধরেছে, হগি কলম গুলো ধরেছি, সগি। সগিরও মি আশীর্বাদ ধরি, সগি গাও। আর সগি তেরে নিয়াম পারা সাপোর্ট করতারা। তেইও শৌ তারা নিয়াম পারা সাপোর্ট করি। এহান তানুর ভিতরে এমন হবা সম্পর্ক আন মি দেছু। মোর তো জিলক আছে, মি মোর জিলকগর লগে মি মোর জিলক কম মোর বন্ধুগো তেই নিয়াম পারা। তেইও মোরে মাতিরি মা, মোর বন্ধুগো তেই মাতিরি। উসাদে তেইতাও মি উসাদে জিনিস আন দেউরি, তেই শৌর লগে তেই বন্ধুত্ব সম্পর্ক। তেই শৌ তেরে নিয়াম পারা সাপোর্ট করতারা, তেই ভাগ্যহান। বাকি আর মি কিতা মাতু, হাব্বিতাই হাব্বি মাতে গেলাগা, মি এমপারে, মি অগ্নিগো, মি কিতা কিতা মাতানি, মাতানি নিয়াম পাবো না, ইয়া মোরা দিন, মি কিতা হানো, এরে হান মোটা, এ হান মোটা যে নাই, আমার ওজা গোপীনাথ যাই, ওই বাকা বকতে বকতে গেলগা দিল, হবা করে হাবি বুকুর দুই তারা পারা। বুকুর দুই তারা আমি বারো এক আশীর্বাদ থান মনে করি আমার। মানে খুল্লা সইলু আর কি। বয়স হইলা না দে, বয়স হইয়া লাইনে মত আয়া পড়িয়া থাকে না। সর্দি কিতে বইয়ার কিন্তু ওরা বয়স হওয়ার পরে গুতা মানে রাখি। তুই 50 বছর হতো, এটা হুনতে, এটা হুনতে বুলে রাখলে। ইগো আগো মারে রাখি। পিছনে বার কারণ, মি যদি হুকাম না, গুরুরাংতো যদি মি হুকাম না, তাহলে মি হিকতো থাকি সাদে। মি ওয়ান্তে আগে মাতেছিলু, সুর গঙ্গা, এগো গঙ্গা, ও, গজত্ত গঙ্গায় মি আইরি, মি যদি গঙ্গা টিল্লা বইয়া থাকতে, মি ফুটাও মোর কানি করতে লাগতই। মি তনুয়া যদি বইয়া থাকতে, মি সিটা হইল পেতু। যদি অজ্ঞানী হইল, মোরাং সিটা পড়িয়া যিতইগা, ও সিটাও আলো মি হয়তো মোর জ্ঞান চুটিয়া মি পেয়া যিতুগা, ওখানে আমার কামনা হানে পাতা। হ্যাঁ, বারো গুরুদেবর ব্যাপারে, গুরুদেবরে তেই নিয়াম বুঝাই, তোরানি ভাষা ওয়ান হাবিয়ে প্রকাশ করে না পারিয়া। শব্দ। আরে আমি মেওয়ান মি ওসাদে আমাটিক কথা তোরারে মি নাও জানে, মোর বদলায় তা হাবিয়ে তোরা ওয়ানে মি খুশি। না, জানানিতে জানে, কিন্তু সময়ে কথা ওয়ান প্রকাশ করে নোয়ারানি, বা কথা ওয়ান হাজিয়া, পাজালেয়া মাতানি। আমি আজি টোটরে আর তো ওজার অনুদান আছে। আজি যে এলাহান দিয়ার ওহানো ওজার অনুদান হান। হ্যাঁ। আমার যেটা করলো, গালিলো, জামদান দিল, উস্তা দিল, আমি ওজা বুলে চিরজীবন তারা ভক্তি করে আইতাম আইয়া। আমার এটা সালের ও হাদিয়া দিন। আলদরার গো আমার গো। তাও আমি ইয়া করিয়া। এলা, আমারও যা আমার আলদরার কাউলিয়া। বেসে বেসে গায়ক শোনাই। আমি চিরজীবন আমি গুরু ভক্তি থইয়া আমি জিতাঙাই। ভুল ত্রুটি মাতিয়া থাউরি মোরে ক্ষমা করে দিও। মি now জানু টটরানিও। এপেই মি লম করুরি বিজয়ার কা বুলিয়া ওজা আমারে আশীর্বাদ দিয়ে। বারো মাত দুহান, আমারে এবার ক্যাসেট করেছিল আমি। আমি তো নিজে নিজে ক্যাসেট মারতে হতো। ওটা ওরা আসলে বিষয়। আমি রীতা। ওকে ক্যাসেট মুশকিল মারি আসলে 300 লোক। ওইটা হলো, দুইটা লাগে সব। দুইটা কাবি মেশিন আর মা তোর চরণে হমা দিয়ার বারে বারে, মা তোর চরণে, মা তোর চরণে। ধন্যবাদ। আমি এলার পাগলতা। এ পাগল এহান আমারাংত নাও যাকগা, এহানি বউ আমার মাগুরি, এসাদে পাগল অয়া যিকগা। ভবিষ্যতে আমার মাগে এরে এলার পাগল তো অজিতারা বুলগা, এরে এলার পাগল অজিতারা বুলগা। মি এহানি মোর বহুত ডাঙর কথা মাতুরি, এহান মতো ভুল অইতেও পারে। সংসারে আনা আছি, এহান মাতা গুরু, পিতা গুরু, শিক্ষা গুরু, দীক্ষা গুরু, হাব্বি উরে জামদালা আনিয়া যারগা ও গুরুগো। ওই কিতা আনি গিয়া যারগা গো। আগই শক্তি কথা মাতিয়া যারগা ও গুরুগো। আগই হবা কথা মাতিয়া যারগা ও গুরুগো। কারণ এতা তত্ত্ব করে হিকে হিকে এরপরে মিউজিকর গুরু আইতাই পুছে দে, ওজাও গিয়া জন্ম দিয়া পারে। ইয়া মোর বারো পেতে পারে। পারে। বারো আমার গোপীনাথ দা হামেশা সিংহ ডেকি হুদ্দা হুদ্দা তলোয়ার আনতে আনতে থার চুলাসি জাগা জাগা তো গুরু পেতে পারে। এরপরে বারো ইয়ামুরে অশেষ ধন্যবাদ, ইয়ামু, বারো মোর গজারো মি তবলা, তবলা বাজি ইয়ামুরে তালহান দিল। আমারও যেতে মি দিতে আছে আমারে। আমারে আলো ধরে ধন্যবাদ, মিয়া নিয়ামপা নটরুলিং।